서울흥에 위치한 신호등 장작구이에 다녀왔습니다. 신호등 장작구이는 주차장도 넓고 내리자마자 장작을 만들고 있는 모습을 볼 수 있었어요. 저는 메인인 닭 장작구이와 닭꼬치를 주문하였습니다. 닭이 크지 않아서 2명이서 왔다면 닭꼬치나 막국수를 시키는 것을 추천드립니다. 기본 반찬으로 오뎅탕이 나옵니다. 메인 메뉴인 닭 장작구이는 뜨거운 철판 호일 위에 나오는데 장작에 정말 잘 구워진 닭이 겉껍질은 바삭하고 고기는 촉촉합니다. 잘 구워진 닭껍질이 진짜입니다. 닭 아래 깔려있는 누룽지도 맛있고 1인 1닭도 가능할 것 같아요. 추가로 주문한 닭꼬치는 매운맛과 데리야끼 반반으로 주문하였는데요. 정말 부드럽고 야들야들한 닭고기살이 잘 구워진 파와 어울려 맛있게 먹었습니다. 매운맛은 많이 매우니 매운 걸 잘 못 드신다면 데리야끼를 추천드려요. 신호등 장작구이는 가족끼리 오기 좋은 맛집입니다. 서울흥을 구경하고 맛있는 장작구이 통닭을 먹으면 완벽한 일정이 될 것 같습니다.